รูปหุ่นจำลอง สมัยก่อนไทโซ่เพิ่นตำข้าวเนาะพี่น้องเนาะ ผู้หญิงไทโซ่สมัยก่อนจะขาวสวยนะ แต่ผู้ชายจะออกดำๆ เด้อพี่น้องเด้อ ไทโซ่สมัยก่อนสมัยโบราณ มาธุระก็เลยเก็บบรรยากาศบ้านจำลอง มาสู่ไทพี่ไทน้องเบิ่งว่าบ้านจำลองของไทโซ่สิเป็นลักษณะใดเนาะพี่น้องเนาะ อันนี้คือเกวียนพี่น้อง เกวียนโบราณเนี่ย เกวียนโบราณ มื้อนี้มีโอกาสพายายบัวพันธุ์มาเลาะ เฮือนโบราณสมัยก่อนถ้าเป็นลักษณะนี้ จะเป็นบ้านของคนรวยนะพี่น้องเด้อนี่ ถ้าสมัยก่อน แม่น ถ้าสมัยก่อน บ้านเป็นลักษณะนี้จะเป็นบ้านของคนรวยเด้อ คนมีเงินหั่นแหละพี่น้อง นี่ลักษณะนี้จะเป็นบ้านของคนรวยๆ หรือยศใหญ่ๆ ศักดิ์ใหญ่ๆ เด้อพี่น้องเด้อ แต่บ้านของคนธรรมดาลงมากะสิ อันนี้คนธรรมดาพอปานกลาง ลักษณะนี้บ้านของเพิ่น ฐานะพอปานกลาง หรือพอมีอยู่มีกิน ก็เป็นลักษณะนี้ พี่น้องเอ้ย ถ้าคนทุกข์แบบใด ตาเสน่ห์ ถ้าคนทุกข์นี่ เฮือนซานนี่สิบ่มี อยู่ตูบพี่น้อง อยู่กระต๊อบ ถ้าคนทุกข์ฮะ คนจะอยู่ในกระต๊อบได้สมัยก่อน อันนี้ปานกลางเนาะ อันนี้คนอยู่ปานกลางนี่ ฐานะพอปานกลาง พอมีอยู่มีกิน อันนี้ก็พอปานกลางนี่ ถ้าคนทุกข์นี่คล้ายๆ กันกับเฮือนเพิ่นนี่ คล้ายๆ กันกับชนเผ่าตองเหลืองอยู่หั่นล่ะพี่น้องเอ้ย แบบนั้นล่ะ ฐานะปานกลาง พิธีกรรมเจียะสลา พิธีกรรมเลียใบตองบ่ หรือว่าแนวใด ไผฮู้จักก็บอกแหน่เด้อ ไปเบิ่งนะพี่จังหน่อยพี่น้อง เพิ่นเปิดให้เข้าไปเบิ่งบ่เนาะ นี่เนาะ ที่พิพิธภัณฑ์ของเจ้าเมืองคนแรกของอำเภอกุสุมาลย์ โอ้ย วิวสวยขนาดพี่น้องผู้ คนบ่สวยเด้อพี่น้องนะ แต่วิวสวย เออ เคยสวยอยู่ เคยสวยอยู่ เพิ่นเว้า โอ้ย เพิ่นสิเปิดให้เข้าไปเที่ยววะ เพิ่นบ่ได้เปิดให้เข้าไปเที่ยวบ่ เคยสวยอยู่ เพิ่นเว้า รูปปั้นทางหน้าคือพระอารันอาสา คือเจ้าเมืองคนแรกของอำเภอกุสุมาลย์